గురక రావడానికి గల కారణం ఏంటి? దీనికి ఎటువంటి చికిత్సా ఉపాయాలు ఉన్నాయి, కొంచెం వివరిస్తారా? ఈ మీరు అడిగిన గురక అనేది చాలా సాధారణమైన సిమ్టమ్ అండి. ఇది అంటే చాలా కామన్గా చూస్తుంటాము. ఈ గురకకి డిఫరెంట్ కారణాలు ఉన్నాయండి. సో ఒకటి ఏంటంటే, ఈ గురకలో రెండు రకాలు. ఒకటేమో హ్యాబిచువల్ స్నోరింగ్, అంటే ఊరికే స్నోర్ చేస్తుంటారండి. రెండవదేమో ఈ స్నోరింగ్ వలన వచ్చే కాంప్లికేషన్స్, దీన్నేమో స్లీప్ అప్నియా సిండ్రోమ్ అంటాము. ఈ గురక వలన ఏమవుతుందంటే ఒక్కొక్కసారి నైట్లో సడన్గా ఆక్సిజన్ కొరకు లేవాల్సి వస్తుంది. దీన్ని అబ్స్ట్రక్షన్ స్లీప్ అప్నియా అంటామనండి. దీనివలన ఇది మరుసటి రోజు కూర్చుని నిద్రపోయే సిమ్టమ్ ఒకటి వస్తుందండి. ప్లస్ దీనివలన బీపీ కూడా డెవలప్ అయ్యే ఛాన్సెస్ ఉన్నాయి. సో మీరు అడిగినట్టు గురక కారణాలు వివిధ రకాలండి. ఒకటేమో ఈ మన ఫేస్లో ఒక 5 ప్లేస్లలో అబ్స్ట్రక్షన్ వలన గురక వస్తుంటుందండి. లైక్ ఎగ్జాంపుల్ ఏంటంటే నోస్లో బోన్ డీవియేషన్ ఉండడం వల్ల కానీ, లేకపోతే పాలిప్స్ పెరగడం వల్ల కానీ, లేకపోతే ఏజింగ్ వలన అంగిలి మజిల్ వీక్ అయిపోయి అది ఫ్లట్టరింగ్ వల్ల కానీ, లేకపోతే టంగ్ ఓరల్ క్యావిటీ నేరోగా ఉండడం వల్ల కానీ ఈ గురక వస్తుంటుందండి. లైఫ్ స్టైల్ వల్ల కూడా ఈ గురక వస్తుందండి. ఎగ్జాంపుల్ స్మోకర్స్లో ఇది చాలా కామను. తర్వాత డ్రింక్ చేసి ఇమీడియట్గా పడుకుంటే ఈ డ్రింక్ చేయడం వల్ల కూడా ఈ గురక వస్తుంటుందండి. సో ఇది మనం దీనికి ట్రీట్మెంట్ అంటే మల్టీఫోకల్ ప్రోటోకాల్ అనమాట. అంటే డిఫరెంట్ రీజన్స్ దేనివల్ల ఇది గురక వస్తుంది, దీనివల్ల కాంప్లికేషన్స్ ఉన్నాయా లేవా, ఇవన్నీ మనం అసెస్ చేయాల్సి వస్తుంటుందండి. తర్వాత ఈ గురక అనేది వెయిట్ ఎక్కువ ఉన్న వాళ్ళలో కూడా సామాన్యంగా వస్తుంటుందండి. సో మనం ఈ గురక దేనివల్ల వస్తుందనేది నిర్ధారణ చేసుకోవాలి. దానికేమో ఒకటేమో పాలిసోమ్నోగ్రఫీ అని ఈ ఫేస్ వలన ఎక్కడైతే మనం 5 అబ్స్ట్రక్షన్స్ అనుకున్నామో దానికి స్కాన్ చేస్తే ఏ లెవెల్లో ఎంత అబ్స్ట్రక్షన్ తెలుస్తుంది. ఆ అబ్స్ట్రక్షన్ రిలీవ్ చేస్తే చాలా వరకు గురక అనేది తగ్గుతుంటుందండి. రెండవది మన లైఫ్ స్టైల్ కూడా చేంజ్ చేసుకోవాలి. ఒకటి ఎగ్జాంపుల్ ఏంటంటే, ఒకవేళ ఓవర్ వెయిట్ ఉన్నాళ్ళు వెయిట్ రిడక్ట్ చేసుకోవడము, స్మోకింగ్ హ్యాబిట్ ఉన్నోళ్ళు స్మోకింగ్ మానేయడము, డ్రింక్ హ్యాబిట్స్ ఉన్నోళ్ళు డ్రింక్స్ని తక్కువ చేయడం, మరియు భోజనం చేసిన దానికి డ్రింక్ చేసిన దానికి మధ్యలో కనీసం ఒక 1 అవర్ గ్యాప్ కనుక ఉంటే ఈ గురక అనేది చాలా వరకు తక్కువ ఉంటుందండి. డాక్టర్ గారు, మీ అమూల్యమైన సమయాన్ని కేటాయించి చెవి, ముక్కు, గొంతుకు సంబంధించిన వ్యాధులు వచ్చినప్పుడు ఎటువంటి జాగ్రత్తలు తీసుకోవాలి, రాకుండా ఎటువంటి జాగ్రత్తలు తీసుకోవాలి వివరించినందుకు ధన్యవాదాలు. నమస్కారం.